আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাসের যে যেখান থাকি আমরার লগে লাইভো জয়েন অইবা, সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি জানাইরাম অনেক অনেক শুভেচ্ছা অভিনন্দন। সম্মানিত ভিউয়ার্স, আমরা আজকে উপস্থিত আছি কুলাউড়া নবীনচন্দ্র উচ্চ বিদ্যালয় মাঠো। ইখানো দেখতাম পারা আমরা মানে কাঁচা বাজারর মেলার মতো সিস্টেম করি মেলা অর। কুলাউড়ার উত্তর বাজার এন্ড দক্ষিণ বাজারর যে বাজার আছে কাঁচা বাজার, অউ বাজার ইখানো আইছে। আপনারা জানইন ইতিমধ্যে যে করোনা ভাইরাসও সারা দেশর মাঝে ছড়াই গেছে, আতঙ্কিতর মাঝে আছইন মানুষ বা লকডাউনর মাঝে আছইন। তো যাতে জনসমাগম বেশি না অয়, কাঁচা বাজারো যাতে বেশি ভিড় না অয়, এর লাগি আমরার কুলাউড়া প্রশাসন খোলামেলাভাবে নবীনচন্দ্র উচ্চ বিদ্যালয় মাঠো সিস্টেম করি দিছইন কাঁচা বাজারর লাগি। তো চলউক্কা আমরা আজকে ঘুরি ঘুরি কাঁচা বাজার দেখমু, কাঁচা বাজারর পরিস্থিতি কিতা, মানুষ কিলাখান অখন জীবনযাপন কররা জানার চেষ্টা করমু। আর প্লিজ যে যেখান থাকি দেখরা, ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করি দিবা। আর আমার সাউন্ড ঠিক আছে নি জানাইবা। তো let's go, চলউক্কা আমরা দেখি আইগি বাজারর অবস্থা। তো ভিউয়ার্স, আমরা দেখতা পাররাম ইখানো বাজারো মানুষর সংখ্যা খুব বেশি কম, মানুষর সংখ্যা খুব বেশি কম। আমরা দেখতাম পাররাম বা দূরত্ব বজায় রাখিয়া দোকানপাট দেওয়া অইছে। তো আসসালামু আলাইকুম ভাই, ভালা আছইন? আসসালামু আলাইকুম, জি, ভালা আছইন? আপনে ইখানো কিতার লাগি আইছইন? বাজার করার? আমি থুড়া বাজার করার লাগি আইছি, জি। তো ভাই, আজকে বাজার দেখি ইখানো মাঠো কেনে, জানইন? মাঠো আপনার, তারা তো প্রশাসনে প্লাস উপরে থাকি আইছে যে আপনারা মাঠো যাইতে অইবো, আর মাঠো যদি যাইন না তে আপনারা পিঠা ভবিষ্যতে পাইতায় নায়। গরিব দুঃখী বাধ্যই আসতে অইছে। মানে আমরার ভালার লাগিউ তো প্রশাসনে ইটা করছে, ঠিক আছে না নি? তো বাজারর বর্তমান অবস্থা কিতা? অবস্থা তো সকালে মোটামুটি ভালা ছিল না, আর সন্ধ্যার পরে মনে আরো একটু বেশি ভালা অইতে পারে, মেঘ বৃষ্টি যদি আল্লায় দেইন না। সন্ধ্যার পরে তো দোকান নাই, 5টার সময় দোকান বন্ধ অই যাইবো। তো ভাই, করোনা ভাইরাস আইছে বাংলাদেশো, ইটা জানইন নি আপনে? জি, জি। ইটা দি বাঁচতে অইলে আপনার করণীয় কিতা আপনে জানইন নি? হাত মোজা লাগবো, মাস্ক লাগবো, মাস্ক। আবার গিয়া সিস্টেমে চলতে অইবো, নমাজ কালাম পড়তে অইবো, আল্লাহরে স্মরণ করতে অইবো, যেটা আল্লায় দিছইন, উনি সেবা করার মালিক। জি, আমরা তো একটু সেফলি থাকতে অইবো। সেফলি থাকতে অইবো, জি। জি, ধন্যবাদ ভাইরে। জি, আসসালামু আলাইকুম। তো ভিউয়ার্স, চলউক্কা আমরা সামনে দি একটু যাই, গিয়া দেখি এই পরিস্থিতি কিতা। তো ভিউয়ার্স, আমরা ইখানো আরো দুইজন চাচারে পাইছি, তারা দেখলাম চাচায় কলা বেচরা। চাচা, আসসালামু আলাইকুম, ভালা আছইন নি চাচা? ভালা, ভালা, ভালা। আপনার দোকান থাকি একলা লইয়া কলা লইয়া বই রইলা, কাস্টমার দেখি নাই। কাস্টমার আইরা, বেচাবিকি অর। বেচাবিকি অর। আজকে আপনারা মাঠো আইলা? মাঠো আইলাম যে করোনা ভাইরাস থাকি আরি দূরত্ব থাকার লাগি আরি, বিরত থাকার লাগি আরি, আয়, আয়। আপনারা দূরত্ব আছইন নি? আপনারা দুইজন নু পাশাপাশি বই না, আমার তো দিন আমরা দূরত্ব আছি, বুঝছইন? দূরত্ব আছইন নি? তে প্রশাসনে কিন্তু আমরার ভালার লাগিয়া ই কাজটা করি দিছইন, দূরত্ব থাকার লাগি। তো আপনারা দুইজন যে 3 ফুট দূরত্ব থাকিয়া বইবা ইনশাল্লাহ। ঠিক আছে, ঠিক আছে, আচ্ছা, ঠিক আছে। বেচাকিনা কেমন অর চাচা? মোটামুটি ভালা অর, আস্তে আস্তে বাড়বো। বাড়বো, ঠিক আছে। ধন্যবাদ চাচারে। তো ভিউয়ার্স, চলউক্কা আমরা সামনে দি একটু ঘুরি আই, সামনে দি দেখি বাজারর কিতা অবস্থা। তো ভিউয়ার্স, আপনারা কে কান থাকি দেখরা, কিলাখান আপনারা দিন যাপন কররা, আমরারে একটু জানাইবা প্লিজ। ভিউয়ার্স, তো চলউক্কা আমরা সামনে দি যাই, আর গিয়া দেখি বাজারর অবস্থা কিতা। আমরা যতটুক দেখতা পাররাম বাজারর পরিস্থিতি, মানুষ খুব বেশি কম। মানুষ হয়তো বা ঘরো লকডাউনর মাঝে আছইন, আতঙ্কিতর মাঝে আছইন, এর লাগি সব বারইরা না। আর সকালে হুনছি, মানে আমরা যে বাজারে যে আছইন, মানুষ আছইন, তারার গেছে জানছি যে সকালে বাজার একটু মানুষ বেশি আছলা। আর অখন সব মানে 5টার সময় বন্ধ অই যিবো দেখিয়া সব গেছইন গি। তো চলউক্কা আমরা সামনে দি যাই, গিয়া দেখি বাজারর কিতা অবস্থা। আমরা দেখতা পাররাম ইখানো অনেক সুন্দর একটা সিস্টেম করি দিছইন আমরার কুলাউড়া প্রশাসনর মানে কর্মকর্তা অকলে দূরত্ব বজায় রাখি রাখি তারা দোকানপাট দিছইন, বা আমরা যাতে বাজারো উত্তর বাজার, দক্ষিণ বাজার যে কাঁচা বাজার আছিল, ইখানো জনসংখ্যা যিত বা জনসমাগম বেশি যিত, কুনু ফাঁক থাকতো না, এর লাগি মানে যাতে 3 ফুট দূরত্ব রাখা যায় মানুষরে, এর লাগি ইটা সিস্টেম করি দেওয়া অইছইন। তো ইটা মহতী উদ্যোগরে আমরাও স্যালুট জানাই। তো চলউক্কা আমরার লগে। আস্তে, আস্তে, আস্তে। আমরা দেখতা পাররাম দোকান অকল বই রইছে, মানে দোকান অকল সাজাইল আছে, জিও আছে, কিন্তু কাস্টমারর সংখ্যা খুব বেশি কম। ই কাস্টমারর সংখ্যাটা কিতার লাগি কম, আমরা জানার চেষ্টা করমু, আমরার লগে থাকবা প্লিজ। আর ভিউয়ার্স, তো চলউক্কা আমরা আরেকটা দোকান থাকি দেখি, চাচার লগে একটু মাতিয়া আই, দেখি কিতা অবস্থা, তাইনর বেচা কিনার অবস্থা কিতা। সালামু আলাইকুম চাচা, ভালা আছইন নি? জি, ভালা আছি। কিতা অবস্থা আপনারার? ও মোটামুটি চলের। চলের নি? জি। তো বেচা কিনা কেমন? ওর মোটামুটি খারাপ নায়। জি। চাচা, আজকে ইখানো কেনে? আপনার তো উত্তর বাজার। জি, আজকে কইছইন অনো আবার লাগিয়া। জি। ইনো আবার লাগি কিতার লাগি কইছইন ইখান বুঝছইন? ও কইছইন আগে 3 ফুট আর বইলে মানে আমরার ভালার লাগিয়া, আমরার ভালার লাগি যাতে আমরা সেফলি থাকি, আমরার যাতে কুনু সমস্যা না অয়, এর লাগি প্রশাসনে ইটা করছইন। তো ইখানো আওয়া কিতা আপনারার কুনু কষ্ট অর নি বা কি লাগে? কষ্ট নাই, কষ্ট নাই। বাজার কটা থাকি কটা পর্যন্ত থাকে? বাজার 10টা থাকিয়া 5টা। জি। কাস্টমার দেখি নাই চাচা দোকানো? কাস্টমার তো আটাইবার সময়। তো চাচা, আপনে করোনা ভাইরাস বাঁচতে অইলে কিতা কিতা করা লাগবো বা সচেতন আছইন নি আপনে? জি, সচেতন করিয়া থাকা লাগবো আর কি। জি। তো আপনার যে মুখো মাস্ক বা হ্যান্ড গ্লাভস ব্যবহার করলে তো আরো ভালো। আরো ভালো তো আছে। জি, আছে। জি, করমু। ধন্যবাদ চাচারে, বেচউক্কা সুন্দর করি। আমরা তো আমরা একজন চাচা তাইন কইরা যে ইখানো ভালাউ বেচা কিনা অইছে বা অর, এখন বন্ধ অওয়ার টাইম অইগেছে, এর লাগি মানুষ সংখ্যা কম। আর যতটুকু সম্ভব মানুষ সংখ্যা একটু কম অইবা, কারণ অইছে কি সব মানুষ মানে ঘরর মাঝে আছইন, লকডাউনর মাঝে আছইন, এর লাগি সব মানুষ ঘর থাকি বারইরা না। আমরা আরেকজন, আমরা ইখানো মনে হয় ক্রেতা একজন চাচা আইছইন। আসসালামু আলাইকুম, ভালা আছইন নি? সালাম আলাইকুম। জি। কিতা, আপনি ইখানো কিতা লাগি আইছইন? কিনাকাটার লাগি আইছি। কিনাকাটার লাগি? জি। কিনাকাটা করছইন নি? জি, করছি। আপনি আজকে ইখানো কিনাকাটার লাগি, মানে ইখানো যে নির্দেশনা আমাদেরকে সেভ করতে, বজায় রাখিয়া মার্কেটিং এ ব্যবস্থা করতে গিয়ে এই মাঠো আইছে। আমরার লাগি একটু কষ্ট অইলেও আমরার লাগি ভালা। আমাদের লাগিয়া সেফ, আমরা নিরাপত্তার সাথে ভালো উদ্যোগ, প্রশাসন বা কর্তৃপক্ষরে ধন্যবাদ জানাই এই বিষয়ে। তো আপনারা তো মানে করতে পারেন। করোনা ভাইরাস থাকি বাঁচতে অইলে আমরা করণীয় কিতা আছে বা আপনারা কি সচেতন আছইন নি? আমি যতটুকু জানি, হাত মুখ সবসময় ধৌত রাখা, হাত কমপক্ষে সাবান বা ডিটারজেন্ট পাউডার দিয়ে ধৌত করা, নিজেরে সেফ রাখতে গিয়া মাস্ক ব্যবহার করা এবং দূরত্ব বজায় রেখে একে অন্যে চলা। ধন্যবাদ, ধন্যবাদ ভাইরে। তো চলউক্কা আমরা একটু সামনে দি যাই। আমরা একটু সামনে দি যাইমু, মাছ বাজারে দি যাইমু, মাছ বাজারর পরিস্থিতি কিতা আমরা জানার চেষ্টা করমু। ভিউয়ার্স, আমরা সব মানে ঘরত থাকি, সেফলি থাকি, আমরা সেফলি থাকলে আমরা তো আমরা আপনারারে দেখাইবার লাগিয়া বা বর্তমান পরিস্থিতি লাগি আমরা আজকে লাইভো আইছি। পাররা, এদিকে দেখতা পাররা, মানে জিও তৈরি অর, প্যান্ডেলর মতো জিও তৈরি অর। আগামী কাইল থাকি যাতে মানুষর রোদে মানে কষ্ট না, ইখানো জিও বান্ধিয়া দিরা যাতে মানুষ সেফলি সুন্দরভাবে ঠান্ডার মাঝে বইয়া বেচা কিনা করতা পারইন, দেখতা পাররা। ইটা আগামী কাইল থাকি ইটার কার্যক্রম শুরু অইবো। আপনারা যারা যারা দেখরা, আপনারা কে কোন উপজেলা থাকি দেখরা বা আপনারার উপজেলার মানে প্রশাসন কিতা ইলাখান কুনু উদ্যোগ নিছইন নি বা ই উদ্যোগটা আপনারার গেছে কিলা লাগলো আমরারে জানাইবা। আমার গেছে লাগের ইটা ভালা অইছে, কারণ অইছে কি আমরা যাতে দূরত্বটা বজায় রাখতা পারি, এর লাগি প্রশাসনে ইটা করছইন। ভিউয়ার্স, আমরা কাঁচা বাজার আইছি, মাছর বাজার, মাছ সংখ্যা খুব বেশি কম। আমরা দেখতাম পাররাম একটা দোকানো মাছ, ইখানো খুব মানে বালা মাছ আছে, হাউরি মাছ। সালাম আলাইকুম ভাই, ভালা আছইন? জি ভাই। বেচা কিনা কেমন চলে আপনার? ভাই, বেচা কিনা বালা আছে, বাজার একখান অইছে তো বেচা কিনা বালা। তো আপনারা ইখানো যে বাজার আইছে, আপনারা ইটা উপরে সন্তুষ্ট আছইন নি বা? সন্তুষ্ট আছি ভাই, তাইলে রইদেরও সমস্যা করের। আমরা তো দেখতাম পাররাম ইতিমধ্যে মানে জিও প্রশাসনে কাজ করা যাতে আপনারা রইদ বৃষ্টি মানে জিও না অয়, এর লাগি দেখতাম পাররাম এদিকে কাজ চলের বা ওদিকে অইবো করি আমরা মনে করি। আশা করা যায় যে পৌরসভা থাকি কাজ চলের, ওগুলা অইছে, ওগুলা অইবো। জি। বেচা কিনা বালা আছে নি ভাই? মোটামুটি ভাই বালা আছে। আর করোনা ভাইরাস আইছে যে বাংলাদেশো, ইটা আপনে জানইন নি? করোনা ভাইরাস ভাই বাংলাদেশো আইছে, আমরা সচেতন আছি, আরো মানুষ সচেতন থাকউক্কা। ধন্যবাদ ভাইরে, সচেতন থাকবা, ধন্যবাদ। আসলে আমরা দেখতা পাররাম মাছর দোকান খুব বেশি কম, মানে বেশি মাছর দোকান নাই ইখানো। দোকান মানে দুইটা বাজার আগে একসাথে অইছে, এর লাগি মাছর দুইটা বাজার একসাথে মানে সকাল থাকি, আগে অইতো গিয়া time by time, ধরউক্কা সকাল থাকি 12টা 1 পর্যন্ত দক্ষিণ বাজার অইতো, মানে ইটারে কয় সকালি বাজার অইতো, পরে বিকাল 2টা 3টা থাকি সারা রাইত পর্যন্ত উত্তর বাজার অইতো। তো দুটা বাজার একত্রিত অওয়ায় আর টাইমটা শর্ট অওয়ায় মানুষ মানে দিনো আইয়া বাজার হাট করিয়া নিছইন গি। তো চলো আমরা একটু সামনে দি যাই, সামনের ভিউয়ার্স, আমরা দেখলাম আরেকটা দোকানো স্টলও আইছি, আমরা দেখি এখানো মাছ মাত্র তিনটা আছে। ভাই, ই দোকান আপনার নি? জি, আসসালামু আলাইকুম। ভালা আছইন নি আপনি? জি, আলহামদুলিল্লাহ। আপনার দোকানো দেখি মাছ নাই। আমার দোকানে সকাল হইতে আজকে মোটামুটি বাজার ভালো হইছে, অনেকে তো জানে না। তো সকাল হইতে যাও আইছে, মাশাআল্লাহ, মোটামুটি ভালো মাছ আছিল, প্রচুর মাছ আছিল। সকাল হইতে তো আমরা সকাল 8টার থেকে বেচতেছি, এখন বেচতে বেচতে 3টা। আর রইদে জ্বলি, এই যে কষ্ট, রইদে জ্বলতেছি, কষ্ট পাইতেছি, এভাবে তো আরো আমরা অসুস্থ হয়ে যাবো। করোনার থেকে আরো বড় অসুস্থ হয়ে যাবো আমরা এভাবে যদি রইদে জ্বলি, এভাবে যদি কষ্ট পাই। পানি খাইতে খাইতে হেরান, এরপরে খানার কোনো ব্যবস্থা নাই, চা নাই, খাওয়ার মতন কোনো জিনিসই নাই। এক কথায় আমরা উপাস। ভাই, মানে বার থাকি খানি লই যাই ভাই, ইটা আরো ভালা অইবো। আর মাননীয় আমাদের মেয়র যদি আমাদেরকে সুন্দরভাবে একটু উপরে তেরফাল দিয়ে বা বৃষ্টি এলে যেন আমরা ভিজি না বা রোদে শুকাইতাম, বৃষ্টি যেন ভিজি না, এই ব্যবস্থা যদি করে দেয়, আমরা মেয়রকে আমরা ধন্যবাদ জানাবো। ধন্যবাদ ভাই আপনারে, বেচউক্কা আপনে। চলউক্কা ভিউয়ার্স, আমরা একটু সামনে থাকি ঘুরিয়াই। ভিউয়ার্স, এদিকে আমরা আরো অনেক কাঁচা বাজার দেখতা পারি, আর কাঁচা বাজারও সালামু আলাইকুম চাচি, ভালা আছইন? ভালা আছইন নি আপনে? আপনে কিতার লাগি আইছইন? আমি বাজারো আইছি রে চাচা। জি। তখন করোনা ভাইরাসর মাঝে বাজারো আপনে আইলা, আপনার মানে এটা সেফলি আইছইন নি আপনে? ও মুখো আবার হাট নাই, বুঝছইন নি? আর উয়া ফালাইতাম পারি না, বুঝছইন নি? আপনারার গেছে একটু দুর্বল আমি। ঠিক আছে, তো কিতা কিনলা বাজার থাকি? বাজারর অবস্থা কিতা? ও তো দেখিয়া দেবা অবস্থা কিছু ভালা আছে। ইতা অখন আমারে মাতাইও না বা, আমি আগর আমলি বেটি, ইতা কইতাম হইতাম পারি। আচ্ছা, ধন্যবাদ চাচিরে। ভিউয়ার্স, আমরা একটু সামনে থাকি আই। আমরা দেখতা পাররাম ভিউয়ার্স, কাঁচা বাজার মানে দুইটা বাজারর যে ব্যবসায়ী অকল আছলা, তারা একত্রিত অইয়া বাজার কররা। তারা আগে পার্ট টাইম দক্ষিণ বাজার করতা এক দাগিয়ে, উত্তর বাজার করতা এক দাগিয়ে। তো সব এখন একলগে সকাল 10টা থাকি 5টা পর্যন্ত বাজার কররা। তো আমরা এখন আরেকটা স্টলও আছি, স্টলর বাইরে আমরা একটু মাতাইমু। আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। জি, আলহামদুলিল্লাহ। কিতা অবস্থা আপনার? ওই তো ভাই, রোদির মাঝে আর কিতা করতাম, ওই তো মোলা দেখরাম মোলা। আপনার এখানে জুয়া আছে তো? ও ফুরি গেছে ভাই, মুখে চেরা বাসাইয়া দেখো, গাছাই, আপনারার চেরা কিলা আর আমরার চেরা কিলা। কিতা করবা, আমরার লাগি একটু কষ্ট, আর এমনি ইনশাল্লাহ প্রশাসনে এটা আরো দেখবা আপনারার একটা। ওই তো আপনারা তো মোলা সুবিধা দেন, তো আমরা সুবিধা মতো করতাম, আর না হলে তো আর ওই তো রইদে ফুরিয়া মরতাম আর কিতা। ব্যবসার কিতা অবস্থা? ব্যবসার অবস্থা আমরার ভালা। ওই তো মাল দিয়া, মোলা আইছি, মোলা, এই রোদির মাঝে কেউ আর কাস্টমার আর না ভাই। কাস্টমার কম না নি ভাই, এই রোদির মাঝে কেউ উবাইতে পারের না, সবজি নিবো কিলা। ইনশাল্লাহ কাস্টমার বাড়বা, আর সব তো লকডাউনর মাঝে আছইন বা আতঙ্কিতর মাঝে আছইন, এর লাগি কাস্টমার কম। তো আপনি শুধু আজকে আমরা দোকানদারি করছি, মনে হয় 1000-1500 টাকা খরচ হইছে আপনার 700-800 টাকা। এখন খরচ যদি আমরা ডেইলি মোলা করি, আপ ডাউন করিয়া, তেইনু আর দোকানদারি করি আমরা লাভটা কিতা ভাই? তো যেগুন আনমু গুন তারারে দিলাম, আমরা ফ্রি ঘুরাইলাম। তো আমরা খাইতাম কিলা? ইনশাল্লাহ লাভ হইব। আর আমরা তো এখানে দূরত্ব আনছি, আমরার ভালা লাগি, আমরার ভালা লাগি আনা হইছে। জি। জি, আমরার ভালা লাগি আনছি, ঠিক আছে। দোয়া করবো আর কিতা, আল্লাহ, আল্লাহ চালাইতা, এখন আল্লাহর হাওলা। তো ভাই, মানে করোনা ভাইরাস সম্পর্কে আপনি জানেন নি? জি না ভাই, এটা তো হচ্ছে তো মোলা চলে দেখা আমরা। সচেতন আছইন নি আপনি? ইনশাল্লাহ, ইনশাল্লাহ। ধন্যবাদ ভাইরে। তো চলো ভিউয়ার্স, আমরা আরেকটা স্টল থাকি ঘুরি আই। ভিউয়ার্স, আপনারা কেখান থাকি দেখরা, কিলা লাগের, আপনারা কুন অবস্থায় আছইন, আমরারে জানাইবা। আপনারার বাজার হাটো কিতা ইলাখান উদ্যোগ করা অইছে নি, প্রশাসনে করছইন নি, আমরারে জানাইবা প্লিজ। আমার সাউন্ড ঠিক আছে নি? আমরা আরেকজন ভাইরে পাইছি আমরার মাঝে। ভাই, ভালা আছইন নি? জি, জি। আপনে কিতা লাগি আইছইন বাজারো? না, একটু বাজার করার লাগি আইছি। তো ভাই, আপনে করোনা ভাইরাস সম্পর্কে জানইন নি? করোনা ভাইরাস তো খুব বেশি মারাত্মক ক্ষতি করের ভাই, ঘর থাকি বারনির কথা নায়, এরপর তো সবজি টবজি নেওয়া লাগবে, এর লাগি আইলাম। তো আপনে তো একজন সচেতন মানুষ, ওই আপনার মুখো মাস্ক নাই। আছে দাদা, আমি এনো কথা বলতে গিয়ে এটা লাগাইছিলাম না। এটা লাগাইও তো কথা কওয়া যায়। জি, জি। তো করোনা ভাইরাস সম্পর্কে কইবা নি, আমরা বাঁচতে অইলে আমরার করণীয় কিতা আছে বুলি আপনে মনে করইন? বলতে তো অইব, যথাসাধ্য না বারনির চেষ্টা করতে অইব, হাত মুখ বালা তিন চাইরবার বারবার ধুইতে অইব, এটা অইলো কথা। তো ইখানো যে বাজার আনা অইছে, কিতার লাগি আনা অইছে বা? তো আনা অইছে বালা লাগি, আমরার বালা লাগি, নাইলে তো ইনো কষ্ট করি ইনো আওয়ার কথা না, তারার ঘর ভিটা আছে, তারা ইনো তো রইদর মাঝে আইলো না নি, আমরা দূরত্ব বজায় থাকার লাগি তো আইছে, আমরার বালা লাগি, বিশেষ করি আমরার বালা লাগি। বাজার আর করছইন নি ভাই? না, এবো করছি না। গ্রামের পরে একটু বাজার করি। ধন্যবাদ ভাইরে, করউক্কা। ভিউয়ার্স, আমরার মাঝে একজন, আমরা জনপ্রিয় একজন মানুষরে পাইছি, আমরার কুলাউড়ার কটাই মিয়া ভাইরে। তো ভাই, ভালা আছইন নি আপনে? আছি ভাই, আলহামদুলিল্লাহ, আল্লায় রাখছইন বালা। আপনারা আছইন তো বালা? আলহামদুলিল্লাহ, আল্লায় রাখছইন বালা। তো ভাই, আপনে তো উত্তর বাজার বাজার করতা, আজকে ইনো কেনে? আজকে সরকারও আমরার উপরে চাপ সৃষ্টি করার, টিএম সাবে কইছইন আমরা মাঠো আওয়ার লাগি, উত্তর বাজার, দক্ষিণ বাজার এক অইয়া আজকে মাঠো আইয়া প্রথম বৈশাখ উদ্বোধন করলাম, আর কিছু কিছু শাক সবজি আনলাম। ইগুলা শাক কাইল তো নববৎসরর খানি, নববৎসরর খানির লাগি একটা আনলাম। বেচা কিনা কেমন চলে? আরা দিন থাকি 40 গুণ বেশি বেচছি আই। আচ্ছা নি? বেচিয়া ইতা সারা খালি করি লাইছি। অনো আছিল কফল, অনো আছিল টমেটো, রাঙ্গা, পুঁইশাক, চিচিন্দা। তো আরো যে স্টল অকল আছইন, দোকানদার অকল, তারা তো কইরা বেচা কিনা অইছে। হেরা বেচলে বেচউক, না বেচলে না বেচউক, আমার বেচা বেচলে অইছে। আপনে কে জানইন? করোনা ভাইরাস কুলাউড়া যেদিন আইবো, এদিন আমি হুনমু। এর আগে আমি ইতা হুনিয়া লাভ নাই। জি না, জি না, আপনে সচেতন থাকতে অইবো। সচেতন তো নাকে মুখে লাগাই লাইছি। নাকে মুখে লাগাই লাইছি, হ্যান্ড গ্লাভস ব্যবহার করবা, আত ধুইবা বারবার। ইটা তো করা লাগবে। ইটা তো সাবান পানি উনি আছে, ওই দেখুন। সাবান আছে, পানি আছে, আত মুখ ধুইয়া আমরা সব সময় ইয়ে করি। ধন্যবাদ ভাইরে, বেচউক্কা, বাজার তো ফার্স্ট, এর লাগি আপনারে আর বেশি ডিস্টার্ব করলাম না। এখন আর বেশি পুলিশ উলিশ পাঠাইও না, আমরা তো এমনিও কারেন্ট নাই দেখি। ভিউয়ার্স, আমরা একজন, আমরা দোকানদার ভাইরে পাইছি, তাইন খুব সচেতন মানুষ। আমি দেখলাম তাইনর মুখো মাস্ক লাগাইয়া কিন্তু বেচা কিনা কররা। ভাই, ভালা আছইন নি? ভালা আছি ভাই। কিলাখান চলে আপনারার দিনকাল? আমরা তো খুব কষ্টে আছি ভাই, সকাল রোদ মাঝে আইছি, খুব কষ্ট অর, মালটা নষ্ট অই যার, দোকানদারি করতে অনেক কষ্ট অর আমরার, মালটা ঠিক মতো বিকার না, খুব অবস্থা খারাপ। বিকার না কেনে? বিকার না, হঠাৎ করি বাজার ট্রান্সফার অইছে, এর কারণে কাস্টমার জানাজানি কম, এই বিধায় আগামীতে দেখা যাক কেমন অয়। কেনে বাজার আনায় কিতা আপনারার কুনু প্রবলেম অয়? প্রবলেম অর কি, রোদর মাঝে আমরা খুব কষ্টে আছি এবং মালটাল রাখা যায় না, রোদে নষ্ট অই যার, সমস্যা। মানে বাজারটা ইখানো আনার লাগি আমরা তো জানি যে আমরার ভালার লাগি সরকারি উদ্যোগ নিছইন বা প্রশাসনে উদ্যোগ নিছইন, অথবা আপনারার একটা সাময়িক কষ্ট, আর কষ্টটা সমাধান অইবো, তারপরে আমরার ভালার লাগি ইখানো বাজারটা আনছইন বা আমরা দূরত্ব বজায় রাখার লাগি, ঠিক না নি ভাই? ইটা ঠিক আছে, ইটা দূরত্ব বজায় রাখার লাগি আনা অইছে, কারণ বাজারে তো আমরা অনেক ভিড় অয়, কারণে খোলা মাঠো আনা অইছে। খোলা মাঠো আমরা একটু সমস্যা অর রইদর কারণে মালটা রাখতাম পারতাম না, বেচতাম পারতাম না। প্রশাসনে যে নিয়ম কানুন দিছইন যে দূরত্ব বজায় রাখা করাইতা বা কাস্টমাররে আপনারা ইলাখান করেন? ইটা দূরত্ব আমরা বজায় রাখরাম সব সময়। ইখানো তো প্রচুর জাগা আছে, জাগার অভাব নাই, দূরত্ব বজায় তো এমনি রর, কুনু সমস্যা নাই। ধন্যবাদ ভাইরে, ধন্যবাদ। ভিউয়ার্স, আমরা দেখতা পাররাম, বাজারর মানে ক্লোজ অওয়ার টাইম অই যার, এর লাগি অনেকে দোকানদার অকলে দোকান আটাইলিরা। আর অনেক জুড়ে যার। তো চলউক আমরা একটু সামনে থাকি দেখি, সামনে দি আরো অনেক কাঁচা বাজারর দোকান আছে। আসলে ইখানো আজকে কাঁচা বাজারর দোকান বেশি দেখা যার, কারণ দুইটা বাজারর মানুষ একত্রিত অইছইন, যারা সকাল থাকি এক দাগে বাজার করি, মানে দোকানদারি করিয়া যাইতাগি, আর বিকালে আরেক দাগে করতা, উত্তর বাজার, দক্ষিণ বাজার। তো দুইটা বাজার একত্রিত অইছে। আমরার ফুটবল খেলার মাঠো, নবীনচন্দ্র উচ্চ বিদ্যালয়র ফুটবল খেলার অনেক বড় মাঠো ইটা করা অইছে, যাতে আমরা দূরত্ব বজায় রাখি, আমরা ভালা থাকি, সুস্থ থাকি। তো যারা আমরা ইয়তারার লগে মাতিয়া যেটা বুঝতাম পারলাম, যে দোকানদার ভাই অকলর লগে মাতিয়া বুঝতাম পারলাম যে ওটাও যে তারা ইখানো আনায় তারা কুনু মানে দিও না, তারা মানে কুনু কষ্ট বোধ কররা না, বাট তারার কষ্ট অইলো গি ওটা, তারা ইখানো আনছইন, তারা খুশি আছইন, তবে কষ্টটা তারার ওখানো, ইখানো তারার লাগি পর্যাপ্ত পরিমাণ দিও নাই, তারা রোদর মাঝে তারার মাল নষ্ট অই যার বা তারা খুব কষ্ট কররা, রইদে পুড়রা। তো আমরা কুলাউড়া প্রশাসনর দৃষ্টি আকর্ষণ করমু যাতে তারার সুব্যবস্থা করি দেওয়া হয়, যাতে তারা সুন্দরভাবে ইখানো বই, আপনারার আইন, আপনারাও তারার লাগি একটু ব্যবস্থা করবা, যাতে তারা সুন্দরভাবে ইখানো মানে বেচাকিনা করতা পারইন। তো চলউক্কা আমরা একটু সামনে দি যাই। আসসালামু আলাইকুম, ভালা আছইন নি? ভালা, ভালা। আপনার নি দোকান? না, ওই যে আপনি কি ঠেলাত বইয়া বেচরা? ঠেলার আমার নিজস্ব ইটা মাল ভাই, নিজস্ব, ইন খোলাইল মাল আপনার। তো কুনবেলা আইছইন বাজারো? অউ আইছি আমি অখন, অখন আইছি, আমি সকালে আইছি না ভাই। অখন আইলে তো বাজারো তো অখন ক্লোজ অই যাইবো। অখন আইলাম, অখন যা বাড়ির যা বার অইছে তা লইয়া আইছি ভাই। আপনার ইনো কিতা কিতা আছে? আপনার অউ কদু আছে, টমেটো তুড়া আছে, আর বাইঙ্গন আছে, আর অউ শাক, লাল শাক। বাজারটা আজকে যে ইনো আইছে, ইখান আপনে জানইন নি? ও, আজকে জানিয়া আইছি, আজকে জানিয়া আইছি আপনার। জি, জি না, ইনো আর আইছি না। করোনা ভাইরাস যে বাংলাদেশো আইছে, অনেক বড় একটা মহামারী রোগে দেখা দিছে, ইটা আপনে জানইন নি? জানি আপনার। ইটা বাঁচতে অইলে কিতা করণীয় আছে, ইটা জানইন নি? ইটা বাঁচতে অইলে তো বাছরি উছরি থাকতে অইবো, ইয়ো করিয়া থাকতে অইবো। আমরা যেটা দেখতাম পারি, চাচা, আপনার তো মাস্ক নাই, গ্লাভস নাই। মাস্ক আমার কেন থইয়া আইছি, আমার রুমাল আছে আপনার। থইয়া আইলে অইবো নি, ইটা তো থইয়া আওয়া থইয়া আইছি, কিতা লাগি রুমাল আনছি আমি। রুমালে তো অইতো না, আপনে মাস্ক ব্যবহার করবা আর দূরত্ব বজায় রাখি বেচাকিনা করবা। জি। আমি আনছি তাহলে আমার। ডিম লইতাম আমরা। ভিউয়ার্স, আমরা বাজারর একটা ভিউ আপনারারে দেখাই। বাজার যে অনেক বড় একটা মাঠ, মাঠো বাজারটা করা অইছে। তো দেখতা পাররা আপনারা। থাকি সামনের অবস্থা কিতা একটু দেখাইবার চেষ্টা করমু। আসসালামু আলাইকুম। ভালা আছো নি? জি। তুমি দোকানদার নি? হ্যাঁ? দোকানদার নি তুমি? তে? দোকান লইয়া আইছো নি তুমি? মাতিলাও একটু। মাতিলাও, তুমি মাতিলাও। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? জি, ভালা আছি। আপনার বেচাকিনা কেমন চলে? বেচাকিনা মান্দা বুঝছইন নি, বেচাকিনা নাই, মানুষ আর না তো ভিতরে খবর পাই না, আইয়া হারলে নি বুঝা যাইবো, মানুষ আছইন কি না আছইন বুঝা যাইবো, বুঝছইন নি? অখন বেচাকিনা আইছে মান্দা, মাল হকলতাউ রইছে আপনার, বুঝছইন নি? মাল কিলাখান চলের, মানে আপনারা ইখানো কটার সময় আইছইন? দোকানো আইছি আপনার মনে হয় 7টা উঠে আইছি, আইয়া বইছি। আগে আপনে কোন বাজার করতা? দক্ষিণ বাজার না উত্তর? আগে দক্ষিণ বাজারও করছি, উত্তর বাজারও করছি, বুঝছইন নি? আর এখন আইছি, ফিল্ডো আইছি, যখন ফিল্ডো হকলর লগে আইছি, আমরাও আইছি, বুঝছইন নি? ফিল্ডো তো সরকারে কিতার লাগি আনছইন, আপনে জানইন নি? সরকারে আনছইন করোনা ভাইরাস থাকি বাঁচার লাগি আনিয়া দিছইন, বুঝছইন নি? বাঁচার লাগি আনিয়া দিছইন। করোনা ভাইরাস থাকি তো চাচা বাঁচার লাগি, মানে বাঁচতে অইলে আমরা কিতা করতে অইবো, ইখান জানইন নি আপনে? জি অয়, আমরা জানিয়ার তো। আমরা মুখোশ লাগাইতাম, 3 ফুট দূরে মানুষ দূরে রাখতাম, কাস্টমার আইলে কইতাম 3 ফুট দূরে রাখতাম, হরি হরি থাকতাম মানুষ। একজনর গাত আরো জন রই, বুঝছইন নি? তো একটু সচেতন থাকবা চাচা, আর মাস্ক লাগাইয়া জিও করবা, আর হ্যান্ড গ্লাভস পারলে লাগাইবা আরো ভালো। আচ্ছা, আচ্ছা, ঠিক আছে, হ্যান্ড গ্লাভস লাগাইমু পারলে, বুঝছইন নি? ধন্যবাদ চাচারে, ধন্যবাদ। ভিউয়ার্স, চলউক্কা আমরা সামনেদি দেখি, সামনের স্টল। আসলে বাজারো যত সময় যাইবো, জানাজানি অইবো, মানুষের আসলে অনেক জানইন না যে আমরার কুলাউড়ার বাজারটা, উত্তর বাজার, দক্ষিণ বাজারটা একত্রিত করিয়া মাঠো আনা অইছে, নবীন চন্দ্র উচ্চ বিদ্যালয় খেলার মাঠো আইছে। তো আমরার কুলাউড়ার যে ভিউয়ার্স অকল আছইন, আপনারা যারা জানইন না এখন পর্যন্ত যে মাঠো বাজার আইছে, আপনারা এখন যদি আপনারা নিত্য প্রয়োজনীয় কিছু কিনতে অয়, বাজার থাকি কিনতে অয়, তাইলে আপনারা উত্তর বাজার, দক্ষিণ বাজার না গিয়া ডাইরেক্টলি মাঠো আইবা, কারণ মাঠো এখন বাজার চলের। আমরা দেখতা পাররাম একটা স্টলও, ইকানো বেচাকিনা চলের। ভিউয়ার্স, আমরা এখন একটু সামনে দি যাইরাম, আর আমরা সামনে থাকি আমরা আপনারারে সারা বাজারর একটা দৃশ্য দেখাইবার চেষ্টা করমু। বাজারটা দেখতা পাররা যে আমরা এই যে সামনে ইকানো যে আমরার ভাই অকলে কাজ কররা, ইকানো আগামী কাইল থাকি যাতে মানে রইদর জিওটা না অয়, এর লাগি তারা ইকানো জিও বান্ধিয়া দিরা, যাতে আমরার যে দোকানদার ভাই অকল আছইন তারা আসসালামু আলাইকুম ভাই, ভালা আছইন নি? জি। আমরা একজন সচেতন ভাইরে পাই, আর ভাই আমার ভালা লাগছে, খুব সচেতন আছইন ভাই। এটা বেটার, কারণ ওইখানে তো কন্টিনিউয়াসলি পরিষ্কার পরিচ্ছন্ন নাই এবং ঘনবসতি, মানুষ কন্টিনিউয়াস যার, এটা একটা সমস্যা। এনে আওয়াতে মানুষের সমাগম তুলনামূলকভাবে কম আছে, যাদের অবশ্যই বাজার প্রয়োজন, আমার মনে হয় এরা এই জায়গায় আর বাজার করে। তুলনামূলক কম অইলেও মানে জায়গাটা বড় থাকায় মানুষ হিতরিয়া আছে, দেখা যার না বা একটু ঘনবসতি। এবং এটা মোটামুটি net and clean, পরিষ্কার পরিচ্ছন্ন আছে। আর আগে যে জায়গায় বাজার, এখানে তো কন্টিনিউয়াসলি ধরেন যে বছরের পর বছর চলিয়ার, পরিষ্কার পরিচ্ছন্নতা নাই, সব মিলাইয়া রোগ জীবাণুরও একটা প্রাদুর্ভাব সর্বোপরি দেখা যায়। ভাই, আমরা যে কুলাউড়া প্রশাসনে এমন একটা উদ্যোগ নিছইন, এই উদ্যোগটার আপনে কিতা? অবশ্যই এটা প্রশংসার দাবিদার, আমরা প্রশংসা জানাই, ওয়েলকাম জানাই এটারে। করোনা ভাইরাস থাকি বাঁচতে অইলে ভাই আমরা কিলাখান সচেতন থাকতে অইবো বা কিতা করা লাগবো বুলি আপনে মনে করেন? সর্বোপরি হচ্ছে একান্ত প্রয়োজন ছাড়া ঘরের বাইরে না আসাই বেটার। বাসায় থাকা এবং নিজেরে সেফ রাখা, পাশাপাশি মানুষকেও সেফ রাখা আর কি। অযথা অপ্রয়োজনে বাইরে আসি, কে করোনা নিয়া বেরার, এটা তো কওয়া যার না। আমার মাঝে, আপনার মাঝে থাকতেই পারে, কারণ আমরা জানি যে এটা সুপ্তকাল মোটামুটি 15 days, even 21 days, 21 দিন কওয়া হয়। তো আমরা জানি না, একজন থেকে আরেকজন এটা সংক্রমণ ইজিলি ছড়াইতে পারে, ভাইরাসজনিত রোগ। সো আমাদের বাসায় থাকাই সবচেয়ে বেটার। ধন্যবাদ ভাইরে। ওকে, ধন্যবাদ। ধন্যবাদ। আমরা আরেকটা স্টলও যাই, দেখি ইকানো ডিমর স্টল আছে। আমরা দেখতাম পাররাম ইকানো, একটু দূরত্বটা বজায় রাখবা প্লিজ। আমরা একজন ক্রেতা ভাইরে পাইছি আমরার মাঝে। ভাই, ভালা আছইন নি? হ্যাঁ ভাই, ভালো আছি। আপনি ভালো আছেন নি? তো কিতা কিনাত আইছইন আপনে? আমি আসছিলাম একটু ডিম কেনার জন্য বাজার। হ্যাঁ। ডিম কিনছইন নি? না, এই তো কেনার জন্য আসছি আর কি, এখন দিবে ডিম। তো ভাই, কিতা করইন এমনে? আমি তো এমনি আছি, একটা জবে আছি আর কি। হ্যাঁ। কিতা জব করইন আপনে? আমি আছি পুলিশে জব করি। তো আপনারা তো পুলিশ, কুলাউড়া থানাত থাকইন নি? হ্যাঁ, কুলাউড়া থানা। তো কুলাউড়া থানাত থাকইন, তো আপনারা যে প্রশাসনে এই উদ্যোগটা নিছইন, এটা কিতার লাগি নিছইন? এটা তো নিছি আমরা, মনে করেন যে এখন বর্তমান যে পরিস্থিতি, মনে করেন যে আমাদের নাই। এখানে যে পরিস্থিতির কারণে মানুষ ঘর তো বারইতে পারের না, মানুষের যে চাহিদা অনুযায়ী মানুষ পণ্য কিনতে পারের না বা পণ্য আমদানিটা কম অর, এই জন্য একটু অল্প আকারে বেচাবিক্রি চলের আর কি, বুঝছেন নি? তো আশা করি আমরা সচেতন থাকতাম, আর সচেতন থাকার পরে যদি আমরা মানে সুস্থ হয়ে যাই সকল, তাইলে আমরা আগের মতো ব্যবসা বাণিজ্য সচরাচর হয়ে যাবো গিয়ে এবং আমরা ব্যবসা আগের মতো ফিরিয়ে পাইতে পারি ব্যবসার মূল, এটাই আমরা আশা করি আর কি। করোনা ভাইরাস সম্পর্কে আপনে অ্যালার্ট আছেন? ইনশাল্লাহ করোনা সম্পর্কে আমরা অ্যালার্ট আছি এবং প্রত্যেকে অ্যালার্ট থাকা অবশ্যই উচিত। আমরা সবসময় মানে হাত ধুইব এবং মাস্ক পরবো, হ্যান্ড গ্লাভস পরবো এবং অযথা ঘরের বাইরে ঘোরাফেরা করবো না। এই হ্যান্ড গ্লাভস পরছইন না? Actually hand gloves পরি মানে আমার এই কাজটা হার্ড হয়ে যায়, যেটা পড়ে যায় গিয়া, স্লিপ করে গিয়া, এটা তো মানে, জি, এই জন্য। জি, মাস্ক আছে ইনশাল্লাহ। আর actually কথা কইতে গেলে মানে একটা যার লাগি মাস্কটা একটু খুলিয়া রাখছি আর কি। তবে ইনশাল্লাহ মাস্ক থাকবো এবং হ্যান্ড গ্লাভসও পরেও ইউজ করি, সচেতন রাখি, এজন্য আছি আর কি ভাবে, বুঝছেন নি? ধন্যবাদ ভাইরে, ধন্যবাদ। তো ভিউয়ার্স, আমরা সুন্দর একটা মন্তব্য শুনলাম আমরা। তো ভিউয়ার্স, আমরা আপনারার লগে কুলাউড়া নবীনচন্দ্র উচ্চ বিদ্যালয় মাঠ থাকি আপনারার লগে লাইভও আছলাম। আমরা দেখাইবার চেষ্টা করছি যে কুলাউড়া উত্তর বাজার, দক্ষিণ বাজার যে বাজারগুলা অইতো, ও বাজারগুলা করোনা ভাইরাসর যাতে বাজারো বেশি জনসমাগম না অয় বা দূরত্বটা বজায় রাখা যায়, বাজারো ইলাখান সিস্টেম করা যার না। আমরা কুলাউড়া প্রশাসন এর লাগি একটা মহতী উদ্যোগ নিছইন, তারা কুলাউড়া করছইন। তো এটা অবশ্যই মহতী কাজ। আমরা অত সময় আপনারারে দেখাইবার চেষ্টা করছি। আর যে যেখান থাকি আমরার লগে আছলা দেখছইন, সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি অনেক অনেক শুভেচ্ছা অভিনন্দন জানাইয়া বিদায় নিমু গিয়া। সব ভালা থাকবা, সুস্থ থাকবা, সিলেট টু লন্ডনর লগে থাকবা। সিলেট টু লন্ডন সর্বদা সব সময় আপনারারে ভালা কিছু দেখাইবার চেষ্টা করে। ভালা থাকউক্কা, সুস্থ থাকউক্কা, ঘরো থাকউক্কা। আসসালামু আলাইকুম।